자, 시작! 뱀! 지소리가 진짜 못해요, 이거를. 에이, 채라, 너 이렇게 안 했잖아, 나랑 할 때. 빨리 끝내. 이 정도 움직인 거면은. 이 정도 움직인 거면. 이거지. 넘어가야 되는 거 아니야? 맞아. 자. 여러분 이거 승부가 안 날. 자, 하나, 둘, 셋 하면 치자. 하나, 둘, 셋 하면 같이 치자. 하나, 둘, 셋. 같이 치자고. 아이, 같이 치자, 우리. 야, 같이. 자, 하나, 둘, 셋. 뭐야, 안 맞아. 하나, 둘, 셋. 자, 세게. 자, 하나, 둘, 셋. 내가 때리죠. 언니, 나랑. 야, 아니야. 양해나, 김청. 내가 양념을 한다고. 세다. 와, 재밌다. 준비. 화이팅! 자, 여기 화이팅! 화이팅! 안 하는 거 같아. 야, 나오는 거? 그래서 너 화이팅 하라고 한 거지. 화이팅! 얘들아. 화이팅! 화이팅! 내가 줘? 말아. 야, 둘 중에 아무나 이기고 내가 마지막 이길게. 나 안 뽑았을 거야. 이겨봐. 나안 뽑을 거야. 난 절대 안 뽑았을 거야. 시작. 왜 뽑았을 거야? 귀여워. 우와. 야, 너. 야, 언니야. 야, 최선을 다해라. 만나고. 즐겁다, 싸워라! 우리 생활주의자 하자. 난 내가 안 하는 경이 제일 재밌더라. 뭐야 이거? 나나 제발 이겨서 나 얘네랑 무서워서 못하겠어. 얘네는 내가 맞아 다 이겨. 자. 와, 근데 누구 뽑았어, 언니가? 나나. 정신 차려. 우와, 무서워. 야, 너 진짜 정신 차려라. 야! 나은이 뽑았나봐. 예상했던 게 나은이? 나 너 뽑았단 말이야. 나은이 뽑았대요. 나은이? 갑자기? 같이예요? 이길 멤버를 뽑은 거죠, 지금? 이거 하지 뭐해? 나 이거 뽑았는데. 뭔 소리야? 해야지, 둘이. 왜? 언니도 포함되어 있는 거 아니야, 멤버에? 이미 지금 그래, 그럼 해야지. 아무나 이거. 그러니까 지금 여러분들 어떻게 하고 있는 거예요? 나는 아무도 모르겠어. 나도 그냥. 와, 이런 연기예요. 구경하자. 언니는 왜, 언니랑 왜 해? 왜 나? 채원 언니랑 해야지. 뭐 하는 거야? 네가 나은이 하는 거 아니야, 나 채원 언니. 저기가 구경하자. 바보들 행위다. 시작. 미치겠다. 할 수 있어, 언니 화이팅. 자, 할 수 있어. 뭐가 뭔지 하나도 모르겠어요. 그냥 웃으니까 웃는 거죠? 같이 웃어요. 시작. 아니야. 건조하고 괜찮아. 자, 시작. 이거 채원 언니 은근 즐긴다 이러면서. 둘 다 허약해가지고 지금 레이첼 언니랑 저의 싸움을 보는 것 같지 않나요? 안녕. 자, 아까 누가 그랬어요? 레이첼 이겼어. 나 또 해야 돼? 내가 너한테 가위바위보 해요. 몇 번 밀치는 거예요 지금?
부전승 한 명. 몇 번을 밀쳐? 가위가 모르겠어. 그냥 부정수를 하면 오잖아. 그냥 이기면 좋은 거죠? 가위가위보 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 나이스. 주세요. 자 언니 아, 했죠. 가까이 가세요 좀. 오, 춤이 가까워. 자 시작. 레이첼한테 손가락 치는 거 느껴봐라. 이게 치기가 껌수 쓴다. 껌수. 앉아라. 살짝 깨지고 있는데 넘어가는. 얼마나 웃겨. 여러분 내가 했을 때도 이랬어요? 와 원래 진짜 이렇게 안 웃겼겠다. 저랑 이거 세상에. 완전 이악 물고 했거든요. 미쳤다고 짝짝꿍? 진짜 웃기지? 레이첼 언니랑 하니까 진짜 웃기죠? 이게 진짜 웃기다고 이 언니. 안녕 채라. 채라 언니랑 그러면은 얘나랑 빼야 돼. 근데 땡이 어이, 뭐지? 좋아? 아니 나한테 먹었다니까? 진짜? 어. 뭐지? 해요? 그냥 더 할 필요가 없어요? 해요? 더 해줘. 이거 이기면 뭐가 좋아요? 몰라도 이겨볼게. 아, 모르겠어. 1번 돌릴게요. 1점 더 준다고요? 아 내가 이길걸. 에이 아깝다. 하나 둘 셋. 아, 근데 이거 아파. 괜찮아. 안 있을래. 이발 이거 나와. 진짜 아파 지금. 나도. 우와, 얘나야. 나 예나 언니랑 안 붙길 다행이지. 누구야 그랬어? 붙었으면 내일 행사 못할 눈빛부터가 뻔했다. 무서워. 눈빛이. 진짜 힘들어. 얘나 한 방에 가자. 얘나야, 아까 언니한테 또 기발 안 그래, 손에. 세다. 역시 강정. 아 왜 춤추냐고? 왜 커플 댄스 추냐고? 이거 어떻게 힘을 주냐? 힙합이다 힙합. 야 양면이야 나한테 했던 것처럼 말하고. 이기면 깨워주세요. 저도 잠깐 화장실 한번 갔다 올게요. 이거 날 밀잖아. 언제 끝나? 얘나야. 살려줘. 와 채원 언니 진짜 오래 버틴다. 세다. 이제 잘해야겠다. 잠깐만, 진짜 더워. 아파. 너무 힘들어요. 여러분, 저희는 지금 하연수야 다음 코너 진행해 보실까요? 둘다 손에 자, 힘 거기 주고. 눈앞에 가서 하고 있으실래요? 여러분 손에 진짜 둘 다 힘 빡 주고 하나 둘 셋 하면 한 번에 미는 거예요. 오 진지의 표정. 쉽죠? 알았어. 하나 둘 셋. 아니 셋이야. 하나 둘 셋 하면 쾅 이렇게 손뼉도 맞아야 생각납니다. 하나 둘 셋. 야 거기 지소라 거기 서 있지 마. 잠깐만요. 저 지금 이빨 빠진 것 같거든요. 이빨이 나갔어요 지금. 하나 둘 셋. 하나 둘 셋. 승 언니 세졌다. 이 여자 완전 세졌구나. 와 끝났다. 잘했다. 와 누가 이겼어요? 그래서 한 번째도 못 맞춘 사람. 우와. 자 그래서 결국에 벌칙 받는 거는 나은 언니가 받는 거야. 그러면 얼굴을 낙서해?